มาเด้อครับแฟนคลับ สู่หม่องสู่บ่อนครับ มื้อนี้มากินส้มนำกันครับพี่น้อง ส้มห่อใหญ่ครับมื้อนี้ อันนี้แจ่วขม บ่แม่นส้มตอนครับมื้อนี้ ส้มฟัก ขมบ่ พร้อมมาละ มา แจ่วขมๆ ครับ ส้มแซ่บๆ ทั้งพี่พี่น้อง แจ่วขมๆ แข็ง ๆ นี่นะ พ่อเฮ็ดแลกเขาเลยแล้วตอนนี้ โกโลอยู่พี่น้อง สวัสดีครับ มิตรแดนแฟนที่ขึ้นฮอดสู่ผู้สู่คนครับ สวัสดีจ้า สาวปุ๋ยจุผักจ้า มาเด้อพี่น้องเอ้ยครับ วันนี้ส้มห่อใหญ่ครับพี่น้อง วันนี้คัดสรรจากสิ้น โอ้ย งามๆ ครับพี่น้อง มื้อนี้มาเฮ็ดส้มครับ ห้าห่อเด้อพี่น้องเด้อ ต้องห่อบิ๊กๆ ห่อใหญ่ครับพี่น้อง มื้อนี้ เจ๊น้อย เหมือนเดิมครับพี่น้องเด้อ มาเด้อครับแฟนคลับ สู่หม่องสู่บ่อนครับ มื้อนี้มากินส้มนำกันครับพี่น้อง ส้มห่อใหญ่ครับมื้อนี้ อันนี้แจ่วขม บ่แม่นส้มตอนครับมื้อนี้ ส้มฟัก ขมบ่ พร้อมมาละ จัดไปครับพี่น้องมื้อนี้ มาพี่น้องมา ตอนสีแดงๆ ครับ หาผักเขาว่าปลากินนำกันเด้อพี่น้องเอ้ย หอมบ่ จักหน่อยนะ แต่ว่า ค่ำละเด้ มาพี่น้อง เอาละ เศร้าขอหอมกันเถอะ นี่พี่น้องเอ้ย ส้มห่อใหญ่ สุดยอดพี่น้อง มา แจ่วขมๆ ครับ ส้มแซ่บๆ ทั้งพี่พี่น้อง แจ่วขมๆ แข็งๆ นี่นะ จุแจ่ว มาแล้วครับ พร้อม พร้อมดินฟ้า โอ้โห พ่อเฮ็ดแลกเขาเลยแล้วตอนนี้ งามมาแล้วครับ ห่อหนึ่ง เนี่ย เป็นสายเลยพี่น้อง สายขมหมดเลยพี่น้องเอ้ย วันนี้เฮ็ดแบบฟักมุ่นเด้อจ้ะนี่ ห่อใหญ่งาม โกโลอยู่พี่น้อง ลูกโดด เกินหน่อย เกินหน่อย หยาด เอามาก้อนหมู่พี่น้อง เบียร์ ผู้ค่อยย่อย หมากลิ้นฟ้าครับ เผาอย่างดี สิดูๆ เข้าไปพี่น้อง แก้คาว คำเขาเนี่ยครับพี่น้อง ถุยไว้ มันสิพังลงจากกัน โอ้ ดูครับ ครับ เนี่ย มัน โอ้ย ถึงดังขึ้น เอา หมากลง ส้มห่อนี่ โอ้ย แข็งดีครับพี่น้อง หัดยางหลายๆ มาเด้อ สายส้มพี่น้อง แก่คักโพด บ่ได้ ว่ามันหน่วยอ่อนๆ บีบมันคือบุ่มอยู่ แต่ละห่อวัน 350 เลยพี่น้อง ห่อจุใจครับ หน่วยบางหัน ออภัยหลายๆ พี่น้อง มันแก่ อ่อน อันนี้แก่ก็ได้ขวนในมันออก อ่อน ปลาขมๆ ปลาเป็นไว้ครับ บักดินฟ้าได้เป็นไว้ยังไงนำกับบ่ทันพี่น้อง ผักกาด รวย อ้าว เรื่องหัวหอมเป็นดังเห็น แจ่วก็ขมพอดีพี่น้อง โอ้ย ส้มแล้วมาแขนกับแขนเนี่ย โอ้ สุกๆ กับพื้นเอาไว้สั้นเถอะเลยรถ เบิ่งแต่ผู้เห็นแน่เนาะ พิงกันไว้พี่น้องเอ้ย จับแจ่วขมๆ มื้อพริกเจจิตเนี่ยแซ่บนี่ โอ้ ผ่านอยู่บ่ สุดยอด เปิดร้านได้บ่ เปิด เปิดมื้ออื่น ปิดมื้อฮื้อ เปิดมื้อนี้ ปิดมื้ออื่น ว่าเป็นเลือดตัวน่ะ กำลังค่ำลงพี่น้อง ค่ำไว้ครับ งานเนี่ย โอ้ เหมือนเราเด้ออันหนึ่ง แจ่วเนี่ยก็ขม แจ่วขมเลยจ้ะ มะระอีก มะระนี่อยู่ต้นของเฮาเอง หมากไส้ สารคามเอิ้นหมากไส้ มันออกหน่วยขาวๆนะพี่น้อง ถ้าสอกขึ้นแห้งมันแตกคิ้ว ใส่คักใส่แน่ติ เลือดย่อย เลือดไหลชะ ๆ นี่ไส้ดังแกะเอาเด้อ โอ้ย ตัว งานมาละเนาะ หมดแล้วนะ บักพริกแกจิต แซ่บเนาะ ครับ หมดแล้วเด้อ ห่อหนึ่ง ไป มื้อนี้ฟ้าพ่อน้อย สายส้มครับ มาเลยพี่น้อง บีออกแล้วพี่น้อง คักอีหลี แห้งรู้ว่าตัวคัก แนวพี่น้อง มันนี่เฮ็ดแบบ ครับ หนามาละ บ่แม่นนั่น ตอนจ้ะ ไม่ หมุน ฝากเลย หมุนๆ ยัดใส่มันก็ได้ บ่เต็มเลยอะ ดอกมันแก่ บ่แก่ หน่วยว่าหั่นนะ เหนียวก็ว่าเขา หมากลงไปแล้ว นั่นขมๆ ทอดก็แซ่บจ้ะ บ่ทอดไม่ได้หยาบ หยาบอยู่ติ มันงามคักพี่น้อง งามแบบนี้ เออ เลิกเฮ็ดส้มเนี่ย ส้มไข่น้อยเป็นได เอาไปทั่วให้ตัว ส้มโตไง ส้มต้น ส้มตอไข่น้อย แม่นไล่แม่นล่ะสิเมียเจ้าสิวะ หันหลุยส์ครับ โอ้ สุดยอดพี่น้อง ส้มครับ ห้าห่อใหญ่เด้อพี่น้องเด้อ จัดเข้าไปครับ แต่ละห่อว่ามันเทิงโลพุ้นแหละพี่น้อง ตัวแซ่บครับ ผ่านครับ สุดยอด เฮ็ดบ่ได้แซ่บบ่นั้นครับพี่น้อง บ่เฮ็ดบ่แซ่บซะได้เพิ่นว่า เอาจังได๋ก็ขอขอบบุญขอบคุณเด้อครับ อีกรอบหนึ่งครับพี่น้อง ติดตามติดชมครับ บ่าวปุ้ยจุ๊พา จุ๊พาครับพี่น้อง ฝากกดไลค์กดแชร์กดติดตามให้นำเด้อพี่น้องเอ้ย เพื่อเป็นกำลังแรงใจครับพี่น้อง แซ่บหลายนมเย็นมันก็มาเข้ากล่องนำ เอาสำหรับคลิปนี้ครับพี่น้อง โชคดีความสุข อย่าเจ็บอย่าไข้อย่าจนครับ ร่ำรวยสู่ผู้สู่คนครับ สำหรับคลิปนี้ครับ โชคดีความสุขครับ สวัสดีครับ สวัสดีจ้า คิวๆ